밸브 쪽이 이렇게 지금 패치가 떨어지면서 많이 새신다고 하셔가지고, 이거 같은 경우에는 일반 밸브로 뭐 교체하셔도 되는데, 그래도 일단은 이분 같은 경우에는 저 군용 밸브로 교체를 해달라고 해가지고 일단 그렇게 작업할 예정이고, 살짝 이렇게 이제 떨어진 것들 보수 보고 이렇게 작업을 할 예정입니다. 한번 군용부터 감상하세요. 확실히 오리지널이라 디테일이 굉장히 좀 살아있네요. 이게 원래 침투형 배워가지고 여기 가스통이 있어가지고 이게 이제 한 번에 펴지게끔 돼 있고, 그 다음에 여기에 지금 그 특허 밸브가 있어가지고 방향 조절해가지고 한 번에 다 들어갈 수 있게, 한 오른쪽 왼쪽 들어갈 수 있게 이렇게 다 구분이 돼 있는 보트입니다. 자, 작업 들어가겠습니다. 자, 군용 밸브 베이스는 이런 식으로 되어 있습니다. 이런 식으로 되어 있고, 이 안에 금속 밸브가 이런 식으로 삽입이 되어 있죠. 이 밸브는 원래 그 외국 거를 카피 떠서 상공물산이라는 이제 회사에서 만들어 썼었는데, 이 회사 자체가 좀 없어지다 보니까 밸브 구하기 좀 힘들죠. 저희도 예전에 재고 몇 개 갖고 있던 걸로 지금까지 좀 수리를 해드리고 있습니다. 이런 식으로. 근데 이 밸브가 아니더라도 일반 밸브를 쓰셔도 특별히 뭐 큰 이상은 없으니까요. 저렴한 쪽으로 쓰셔도 될 것 같습니다. 자, 일단은 이 부분은 여기를 일단 도려낼 겁니다. 예, 도려내고 나서 한번 보시죠. 이런 식으로 안쪽은 이렇게 되어 있습니다. 그래서 특별한 공구를 만들지 않고는 거의 풀리지 않는다고 봐야죠. 자, 구멍은 이런 식으로. 그리고 지금 보시면 이 구멍이 좀 더 크니까 들어갈 수 있게끔 좀 더 파야 되겠죠. 자, 이런 식으로 들어갈 수 있게끔 패치를 해주고, 그 다음에 이 정도로 더 샌딩을 해야 되겠죠. 왜냐면 아무래도 이거 하나 붙이는 것보다는 나중에 이중 처리를 해주는 게 훨씬 더 좋으니까요. 자, 턱은 이런 식으로 깎아주시면 돼요. 이런 식으로. 자, 이런 식으로 초벌 프라이머 듬뿍 칠해주시고, 최대한 오래 좀 기다려주시는 게 좋습니다. 이건 밸브 쪽이라서 강도를 좀 확실하게 내야 되거든요. 자, 이제 한 2~3시간 있다가 초벌칠 하겠습니다. 자, 하루 지나가지고 저희가 두 번 칠하고 이런 식으로 이제 일단 기본 패치 부착 하고 나서 다시 또 하루 정도 지나고 나서 그 다음에 에어 넣고 전체적으로 거품 체크하고 이중 패치 부착 마무리 들어가겠습니다. 자, 밸브를 이렇게 교체하고 그 다음에 에어 체크 다 했고요. 여기에다가 이제 이중으로 보강 저희가 하겠습니다. 그리고 지금 곳곳에 디링들 떨어진 것들 싹 좀 마무리 좀 할게요. 패치들 저희가 이제 부착들 싹 하고 밸브 이중 보강 다 해놨고요. 그 다음에 이제 떨어진 것들 싹 수리 다 봤습니다. 자, 그리고 대망의 조디악 로고 다 부착해서 마무리했습니다.